মুসা নবীয়ে বনি ইসরাইলর হকল গুষ্টিরে দলা করিয়া কইলা, "মাবুদে হুকুম দিছইন, তান অউ হুকুম আহকাম আমল করার লাগি। তুমরার মাজে যারা বালা উস্তাদ কারিগর, তারা আইয়া অউ হকলতা বানাইবা, যেলা মাবুদে হুকুম দিছইন। আল্লার ঘর, ঘরর চাল, হুক, ফ্রেম, বাত্তি, খুঁটি, খুঁটির তলর চুঙ্গি, শাহাদত সন্দুক, সন্দুকর ঢাকনা, সন্দুক বইয়া নেওয়ার বেন্দা, সন্দুকরে আগলা দিবার পর্দা, বেন্দা সুদ্দা টেবুল, টেবুলর উফরর হকল চিজ, মাবুদর নামর পবিত্র রুটি, ফর দিবার লাগি চেরাগদানি, এর লগর হকল চিজ আর চেরাগ অকল, চেরাগ জ্বালানির তেল, আগর খুশবয় জ্বালানির টেবুল, ইখান বইয়া নেওয়ার বেন্দা, খেলাফতির তেল, খুশবয়ালা আগর, আল্লার ঘরর দুয়ারর পর্দা, জ্বালাইল কুরবানি দিবার কুরবানিখানা, এর ফিতলর জালি আর বইয়া নেয়ার বেন্দা, কুরবানিখানার হক্কল মালসামানা, অজুর গামলা আর গামলা থোয়ার চকি-খাট।" মাবুদে মুসারে যেলা হুকুম দিছলা, অউলাখান বনি ইসরাইল অকলে হকল কাম করলা। হেশে মুসা ইতা হকলতা দেখিয়া বুঝলা, মাবুদে যেলা হুকুম দিছলা, অউলাখানউ করা অইছে। এরলাগি তাইন হকল বনি ইসরাইলরে দোয়া দিলা। কাম শেষ করিয়া হারলে গাইবি মেঘর খুঁটি আইয়া অউ মিলন-তাম্বুরে ঘুরিলিলো। মাবুদর মহিমা আর কুদরতে আস্তা ঘর ভরি গেলো। অউলাখান বনি ইসরাইলে মাবুদর ফাড় থাকি রওয়ানা অইয়া 3 দিনর পথ আগুয়াই গেলা, আর জিরাইবার লাগি এখান জাগা তুকাইয়া বার করার খিয়ালে মাবুদর হউ পবিত্র শাহাদত সন্দুক 3 দিন ধরি তারার আগে আগে গেলো।